หมึกยักษ์พี่น้อง หนวดหมึกยักษ์ สิลวกหมึกยักษ์กินกับตำบักหุ่ง ตำหมึกทะเลพี่น้อง ตำปูหมึกทะเล ตำปูหมึกพี่น้อง ตำปูหมึก ตำปูหมึก หมึก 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 แซ่บๆ หมึกใหญ่ๆ มาพี่น้องมา หนวดหมึก หนวดหมึกยักษ์พี่น้อง ฟันดีแล้วหาแต่แนวกิน วุ้นเส้นเด้อ ตอนแรกว่าสิยำปลาหมึกใส่วุ้นเส้นพี่น้อง บาดนี้มันอยากกินตำบักหุ่งเผ็ดๆ กินบ่หมดก็สิยำพี่น้อง ถ้ากินบ่หมดก็สิยำ บ่ได้หยาบเด้อพี่น้องเอ้ย ล้างดีๆ พี่น้อง ล้างน้ำส้ม ล้าง เอาแป้งล้าง ล้างคาวคือล้างกุ้งเนี่ย บาดนี้ก็แช่น้ำปูนใสพี่น้อง ตอนเฮาค้างหม้อสิลวก ต้มน้ำ น้ำบ่ทันได้เดือด แช่ประมาณ 3 นาทีก็ว่าซะ แช่น้ำปูนใส พอดีน้ำเดือดแล้วก็ไปลงลวกพี่น้อง ลวกแล้วเฮาก็มาล้าง มาล้างมาดึงสีดำ ดึงอันนี้มันออก กรอบดีปานหยังพี่น้องเอ้ย บ่เหนียว มื้อนี้กินกับตำบักหุ่ง ถ้ามันเหลือก็จั่งสิเอาไปยำพี่น้อง เพราะว่ามันกินบ่หมดอยู่แล้ว ไอ้สีดาลาวบ่กินปลาหมึก ให้ไปซื้อให้อยู่ แต่ว่ามันบ่กินพี่น้อง บังคลามพี่น้อง บังคลามแซ่บแซ่บ หมู่เอามาฝาก หมู่ได้บังคลามมาฝาก กินหมดไปละบังหนึ่ง เดี๋ยวแก้เผ็ด หางมันสิแหย่ดัง หนวดปลาหมึกสิแหย่ดังพี่น้อง ส่วงพี่น้องเอ้ย อากาศหนาวๆ อากาศเย็นๆ กินเผ็ดๆ ปูดองหน่อยพี่น้อง คลิปมันสิยาวพี่น้อง คลิปมันสิยาวโพด หมู่เพิ่นแฮงว่าอย่าเฮ็ดคลิปยาวเด้อยาย เพิ่นว่า อย่าเฮ็ดคลิปยาวหลายเพิ่นน่ะ ยาวหลายบ่เบิ่งให้เพิ่นว่า สิไปแกะบังขลาม แก้เผ็ดพี่น้อง พ้อกันคลิปหน้าเด้อจ้า คลิปนี้เอาไว้แค่นี้ละจ้า หยิบอีกก่อน